50,000 people used to live here. Now it's a ghost town. Our so-called leaders prostituted us to the West. Destroyed our culture, our economies, our honor. U.S. Marines stationed on high alert were given the order to invade the small... Nikolai! Form a set! The coup is hereditary! Just as they lay waste to our country, we shall lay waste to theirs. You think this will stop the bloodshed? Вы все равно скоро сдохнете. เฮ้ผมสวัสดีผู้ชมเพื่อนครับอยู่เกมคอมดิกี้4ครับผมนะมอเดอร์วอร์ฟอยครับผมนะขอบคุณน็อตสครีมด้วยนะครับเว็บไซต์ของเขามันดีจริงๆเลยโอเคคือก่อนอื่นเลยขอบอกครับผมนะว่าเกิดใครจะดูแบบแปลงเรื่องนะฮะก็ขออภัยด้วยผมไม่สามารถแปลให้ดูให้ท่านผู้ชมได้นะฮะเนื่องจากผมไม่เก่งภาษาอังกฤษแต่ถ้าเกิดใครจะดูเพื่อความมันหรือว่าดูเพราะติดตามผมก็สามารถรับชมต่อได้ผมนะ SAS เริ่มต้นที่พาร์ทที่1เลยครับ Good news first. The world's in great shape. We've got a civil war in Russia. Government loyalists against ultra-nationalist rebels. And 15,000 nukes at stake. Just another day at the office. Khaled Al-Assad. Currently the second most powerful man in the Middle East.Now word on the street is he's got the minerals to be top dog down there. Intel's keeping an eye on him. And the bad news? We've got a new guy joining us today. Fresh out of selection. His name's Soap. Good to see you, mate. Take one of the rifles from the table. Come on. Play it. Boom.Go to station 1 and aim your rifle downrange. โอ้โหปืนทั้งนั้นเลยเฮ้ยเดี๋ยวกดอะไรอ่ะเอ้าผมกดอะไรอ่ะโอ้โหเวลานั่งนี่คือแบบต้องกดสเปคบาร์ถึงจะนี้ได้โอ้ว้าวเอ้าไม่ใช่กดค้างเหรอโอเคฮะฝึกยิงแน่นอนงั้นไง aim your rifle downrange. โอเคครับผมโอเคโอเคสอนต่อดีกว่า Shoot at the targets while firing from the hip. ครับ Stop aiming down your sights. ได้ได้อยู่ได้อยู่ได้อยู่นี่โชว์ให้เด็กมันดูเออแม่งว้าวว้าวNow I'm going to block the targets with a sheet of plywood. ได้ไหมจะได้ไหม I want you to shoot the targets through the wood. เฮ้ยๆนี่ไงโดนไหมได้อยู่ได้อยู่ระดับนี้แล้ว Now I'm going to make the targets pop up one at a time. Hit all of them as fast as you can. Proper good job, mate. Okay.พอได้อยู่นี่เออฝีมือเราอ่ะเออโอเคครับผมไม่ไงต่อครับไปปืนพกเหรอโอเคอะไรอีกอะไรวะอ๋อ
เปลี่ยนอาวุธครับผมโอเคเข้าใจละ Remember switching to your pistol is always faster than reloading All right so come this way Using your knife is even faster than switching to your pistol กดวีเพื่อฟันโอเคนี่ใช่มั้ย Your fruit and skills are remarkable Captain Price wants to see you ตบกันไพ What ครับอ๋อข้างนอกข้างนอกนู่นเหรอโอเคยืดแม่งระเบิดใส่กูอีกระเบิดได้คือชิบหายเลยโอ้เปิดด้วยพร้อมแล้ว It's the FNG sir อะไรมองไหม It's his first day in the regiment ไปไหน Right What the hell kind of name is Soap eh?How a Muppet like you passed selection. So it's your turn for the CQB test. Everyone else head to observation. For this test, you'll have to run the cargo ship solo in less than 60 seconds. Gaz holds the current squadron record at 19 seconds. Good luck. Climb the ladder over there. Okay, ครับ ได้เวลาฝึกละฝึกละนี่ขึ้นได้ขึ้นได้สบายสบายใครอ่ะ MP5 and 4 flashbang MP5On my go, I want you to walk down the stairs and rush to position one. After that, you will storm down the stairs to position two. Then hit position three and four, following my precise instructions at each position. Grab the rope when you're ready. Okay, พอแล้วครับ โอเค ไปไหน ฮะ โอเค กูไปไหนเนี่ย เดี๋ยวนี่เอ้ากูฟันไม่ได้เอ้ากดซีเอ้าโหแม่งกูฝึกเองกูงงเองครับกูงงเองครับอ๋อเอาอะไรวะเนี่ยเอาให้ใครวะเนี่ยเดี๋ยวไหนวะเอ้าเฮ้ยอะไรเนี่ยเฮ้ยกูไปโฮลิสเตอร์ทรีนี่ไงไปไม่ได้อ๋อนี่ไม่Go to position 3. อ่ะเดี๋ยวก่อน Position 3. Go back. โอเคกูสอนกูกระโดดขึ้นไม่ได้เงี้ย Go to position 3. ฮะ กู position 3. Position 3. Go back. Too slow. Get your shit. โอ้โหบ้ากูพากูไปสนามจริงเลยมาเออกูโดดไม่ฮะ Mission เดี๋ยวพูดเอาใหม่Grab the rope when you're ready. โอเคพร้อมฮะมาทำไมโอเคหนึ่งเข้ามานี่โอเคนี่ใส่ไปกูรอซีใช่ไหมนี่โอเคไฟโอเคได้Go back. You passed one of the targets. เอาไว้กูออกมาไหมอ่ะ Go back. ไปไหนนี่ไง Go back. เอาไอ้นี่ลืมไปมันมีแผงที่ข้างล่างแม่งโคตรเชี่ยเลยเดี๋ยวนี่ไงโอเคชิปไปไหนชิปชิปไหนวะเอาไปนี่เออ right, โอ้โห you'll do climb up the ladder if you want another go อยู่ไหนเอายิงไม่ได้หมั่นไส้วะเอาใหม่เดี๋ยวพอไหมโอเคได้ไปโอเคไฟแบงโอเคเรียบร้อยอ่ะไปนี่โอ้โหเดี๋ยวขอเรียนแม่งโคตรแม่งนี่ใช่ไหมโอเคไปนอกโอเคสวยผมClimb up the ladder if you want another go. Gentlemen, the cargo ship is on the way. Get yourself sorted out. Rules up at 0200. Dismissed.
ขอแบบนี้นะเราจะไม่เอาญาติไปเกินไปหน่วย SAS เป็นหน่วยปฏิบัติการพิเศษของสหราชอาณาจักรหรือว่าประเทศอังกฤษนะฮะผม Bravo team the intel on this op comes from our informant in Russia the package is aboard a medium freighter Estonian registration number 52775 there is a small crew and a security detail on board rules of engagement sir crew expendable faceplate this is Howard 24 we have visual on the target copy 24 มาแล้วมาแล้วมาแล้วเฮ้ยพี่กับกันว่าไงเรือเหรอเรือขนส่งเรือจีนเหรอภาษาจีนอะเอาไปดิเอาไปดิพี่เอาไปกูใส่ดิโก้ไปด้วยไปด้วยเฮ้ยเออมาแล้วเฮ้ยเฮ้ยเฮ้ยเอาปืนแม่งดิวะHold your fire. Gas, stay in the bird till we secure the deck. Over. Roger that. Hey, Bobby. Squad on me. Pop. Stairs clear. Clear. คนรัสเซียอยู่อ่ะโดนเก็บไปแล้วโอเคผมมึงมีเรื่องกับรัสเซียแน่นอนอังกฤษเอ้ยนอนกันอยู่นอนกันอยู่คือยาโอเคกูยังไม่ทำอะไรเลยไงพี่ไอ้กูทำอะไรบ้างดิผมก็ตกเขาไม่รู้เรื่องหรอกเอาไงอ่ะฮะเรือลุยแล้วฮะไปกูวิ่งใส่โค้งไปเออไม่ได้ต่อไปนะต่อไปเฮ้ยเอาโดนเก็บว่ะกูยังไม่ได้ทำอะไรเลยเนี่ยปาระเบิดแม่งมันรู้ตัวไหมวะถ้าปาระเบิดมันรู้ตัวไหมวะเฮ้ยมันรู้แล้วมันรู้ตัวใส่ระเบิดไหมเลยเฮ้ยเอาเชือกไม่ระเบิดดิ้งเซฟแบบเกมเซฟไปฮะมีคอปเตอร์เราใช่ไหมหือเก็บเลยWalkoff, Griffin, cover our six. The rest of the team. Roger that. Here, here, here. Okay. มาพร้อม. I'd like to keep this for close encounter. มีลูกสองเหรอขอดูเลยสิกูมีปืนพกแม่ง On my mark. Go. พร้อมไหมเตรียมพร้อมไป Check your corners. ไปมันวิ่งจะเบียดทำไมอ่ะ Move. มันกีก Check those corners. เออ Clear left. Clear right. Clear. Hallway. Clear.Move up. Yum, yum. Stairs clear. Movement right. It's here, boy, huh? Wait, run. Ui. ยิงใส่อะไรของมันอ่ะ ยิงใส่แก๊ส อุ้ย ปาระเบิดใส่ไม่เลย อุ้ย อุ้ย ระเบิดพิว เป็นจะสี่เอง แป๊บ นอนได้ไหม นอนได้ อุ้ย Tango down.Hallway clear. Oh, here, huh? How many seats left, huh? Check your corners. Clear left. Ready, sir. Wow. Move up. Get the mine, huh? Of real, huh? Stand by. On my go. Okay, มีกล่อง มีอะไรให้ด้วย ครับ ผม ใช้ปืนก่อน มา เฮ้ย แป้ง Go. เอ้า กูกำลังจะปา เฮ้ย เพื่อนตีเอาเคลียร์หมดก็เอ้ากูไม่ได้ทำอะไรเลยเนี่ยSquad on me. เคลียร์ไหนวะโอ้ย No tangos in sight. Move up. เอ้ามันอยู่ขวามือครับมันอยู่ขวามือ Got you covered. Move up. ไหนวะ Squad on me. ออกมาจากไหนวะฮะมาดิ Forward area clear.No tangos in sight. Move up. Keep it tight. Oh. Zero movement. อะไรวะ Guys, right side. อ้าวใครยิงกูเมื่อกี้
เฮ้ยโอ้มันหลบซ่อนกันที่กำกามที่กับอะไรก็กำกามวะโอเคได้ครับมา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 พร้อมแล้วพร้อมแล้วรีบ go ไป left clear right โอเคซ้ายขวาเคลียร์ผมไปไปโอ้โหอืมเดินเจนเจนเอ้ยใครดันกูวะเฮ้ยเฮ้ยเฮ้ยโอ้โหโอ้โหขอบคุณมากออโต้เลยอื้อหือนี่ผมไม่ได้เดินเลยเนี่ยยับยับยับควรจะรู้ตัวก่อนกูปาระเบิดละตอนนี้มันรู้ตัวละเฮ้ยเฮ้ยไปไหนไปไหนฮะโหหงายหลังเลยฮะเขาเรียกว่าหงายไปเลยโอ้ยโอ้ยโอ้ยใช่ครับเสียบไปไม่ได้ผมเลยมีไหมโอ้ยยกได้ยกได้ยกได้ว้ายกยกยกโอ้ยโอ้โหแม่งกูไม่โยกครับแม่งอื้อหือจริงดิโอ้ยเดี๋ยวเดี๋ยวเดี๋ยวต้องปลอดภัยหน่อยอย่าซ่าเกินดูดีเลือดช้าผมไปไปโอ้ยขึ้นขึ้นขึ้นดิเอาขึ้นดิเอาโอเคโดนเฮ้ยเฮ้ยต่อหน้าเลยเอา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 ใครใครวะเนี่ยเดี๋ยวเดี๋ยวเดี๋ยวมาดิมาดินี่เยอะครับผมเยอะเยอะเยอะใช่ไหมมึงเยอะใช่ไหมฮะเยอะใช่ไหมไม่เจ็บเดิมกูอ่ะมึงเคยเห็นไหมเนี่ยฮะฮึฮึเฮ้ยจะระเบิดช้าว่ะนี่อะไรอะไรฮะไหนวะไหนวะโอ้ไม่โดนเลยครับเดินเดินเฮ้ยตายไหมโอเคกระสุนเรามีเยอะอยู่พอควรนะยังยังเจ๊โอเคโดนครับผมโอเคโอเคเคลียร์รีพอร์ตรายงานว่ามันเคลียร์แล้วใจเหรอมีไหมมีไหมเฮ้ยเฮ้ยโอ้อะไรอ่ะ It's an Arabic. Base plate, this is Bravo 6. We've found it. Ready to secure package for transport. No time, Bravo 6. Two bogeys headed your way fast. Grab what you can and get the hell out of there. Fast movers. Probably mixed. We better go. So, grab the manifest in the container. Move! เกิดอะไรขึ้นเกิดอะไรขึ้นฮะเอางี้เหรอโอเคเดี๋ยวมาเดี๋ยวมาเดี๋ยวว่ากองกลับวิ่งไม่ดีไงเลยกองกลับวิ่งไม่จะดีครับผมเฮ้ยเฮ้ยเฮ้ยอะไรเฮ้ยเกิดอะไรขึ้นเนี่ยเรือเรือจมน้ำเรือจมน้ำครับผมอะไรไม่รู้หนีก่อนหนีก่อนเรือจมจะเอามันตีกันแล้วเนี่ยเฮ้ยเฮ้ยเฮ้ยเอาแม่งทางไหนวะเฮ้ยเฮ้ยเอาแม่งหายไปไหนหมดแล้วเนี่ยเฮ้ยเฮ้ยขโมยเนี่ยเหรอรอด้วยรอด้วยหนีงามห่วงฮะวิ่งคือกูวิ่งช้าไปกูวิ่งไม่ได้ไงเห็นไหมมันเหมือนมันวิ่งให้แล้ววิ่งให้แล้วเออเอียงเลยเอียงเลยเอียงโอ้โหโอ้ยระวังระวังแผ่นอะไรตกไหมอ่ะโอ้ยมันเอียงจังวะเฮ้ยไม่หัวกูเอียงไปด้วยเนี่ยร้อนเร็วเร็วเร็วไปด้วยไปด้วยไปด้วยเฮ้ยจะป้อมมาเลยเดี๋ยวจะโอ้โหมันหงายคือเอียงคอไปด้วยอ่ะเอ้ยเฮ้ยขบวนขบวนขบวนเฮ้ยไหนวะไหนวะนี่นี่นี่ออกมาข้างนอกวะออกมาข้างนอกวะเฮ้ยมึงแหกกฎพิเศษไว้ไงเดี๋ยวก่อนมันเอียงขนาดนี้นะท็อปเกอร์อยู่นั่นท็อปเกอร์อยู่นั่นไปด้วยกลัวกลัวกลัวเฮ้ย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 Secured, returning to base. Out.
ี้แค่อินโทรเอากูโดนจับเดี๋ยวผมปิดประตูไปเอาแม่งไม่มัดกูอย่างนี้เฮ้ยจะมีชาวรัสเซียป่ะเนี่ยหน้าเสียงมาก่อนเลยเหมือนตึกโอ้เจ้าคุณมาประหารเหรอยามเลยยามผมเลยฮะ
อย่าทำผมเลยโอ้โหใครไม่มาเชียร์อย่าเอาแต่เกิดผู้หญิงฮะCaptain Price, Al-Assad just executed President Al-Falani on national television. The Americans have plans for Al-Assad, and it's too late to do anything for Al-Falani. But in less than 3 hours, Nikolai will be executed. Nikolai, sir. Nikolai is our informant in the ultra-nationalist camp. He supplied the intel on the cargo ship operation.Nikolai's in hell right now. We're gonna walk him out. We take care of our friends. Let's move. Oh, the loyalists are expecting us half a click to the north. Move out. Loyalists, eh? Are those the good Russians or the bad Russians? ไปด้วยไปด้วยมีปืนอะไรบ้างเนี่ยโอ้ยสงายเหรอ อ้าวลืมปุ่มครับลืมปุ่มโทษโทษโทษกด M ไงวิชั่นโอ้โอ้ C4 กด7 C4 กด6นี่ระเบิดกวางกับพื้นไอ้5นี่คืออะไรวะอ๋อปืนระเบิดโอเคเอ้าแม่งดูปืนอยู่เอ้าตายแล้วเหรอโอเคไปมีไหมมีเปิดไหมไหมเปิดโอเคจะพอแล้วเรียบร้อยตายไหมมันถือปืนโอ้โหอย่าให้มีเสียงถึงหน้านี่มันไส้ไปด้วยเอ้าแม่งหายไปไหนวะเอ้าเฮ้ยหายไปไหนเอ้าชิบหายแล้วมันหิงกูไปแล้วครับผมเอาเงื่อนเจอแล้ววางนะวางนะถ้ามันมืดจ๋าแบบมืดจริงๆก็ค่อยใช้ไงวิชันฮะยกเว้นมันบังคับใช้ผมนะมีเงาได้อยู่พี่ให้ผมเปิดว่ายังไงกด6กดทำไมอ่ะเอาให้กูใช้ไหมไลฟ์โอเครู้อยู่อันนี้รู้อยู่ผมรู้จักอยู่แล้วไงอ่ะมันไม่เดินมาหรอกมั้งเอางี้อ่ะเอาละเออก่อนนี่ไงมีอีกไม่ใช่หรอ Enemy down โอเคเยี่ยมแล้วอีกคนกับเพื่อนอ่ะนี่มาโอเค Guys you smell that Yeah camera off โอเคครับใครอ่ะ Welcome to the new Russia Captain Price อ๋อยิงแล้วเข้าสู่รัสเซียนะกับกันไทยรุ่ยหน่วยไงเนี่ยหน่วยรัสเซียฮะหน่วยรัสเซียหน่วยรบพิเศษอะไรนะหน่วยอะไรวะอะไรวะเคอะไรวะลืมละเฮ้ยหน่วยปฏิบัติการรัสเซียเป็นหน่วยอะไรวะ KTB เออไปด้วยวิ่งนำแม่งเลยวิ่งนำแม่งเลย
วิ่งนำแม่งโอ้โหเต็มเลยทีมโอเคครับเฮ้ยไปด้วยโหอะไรเนี่ยอะไรกันเนี่ยสไนเปอร์ทีมอินโพซิชั่นแกสคัฟเวอร์เดอะเลฟท์แฟลงสไนเปอร์โอเคเอายังไงเปิดก็เปิดเลยอ้าวได้อยู่ไว้มึงไม่ต้องหนีจะหนีไปไหนฮะฮะนี่แมชชีนกันยิงวิงโดนี่ไงโอ้โอ้ยเดี๋ยวไอ้ยิงอยู่ไหนที่ยิงไม่ได้โอเคไม่ตายก็ให้รู้ไปโอ้ยไม่โดนเดี๋ยวก่อนไอ้เนี้ยยิงไม่ได้ครับผมไม่ขี้เกียจชิปอะเฮ้ยไปได้ไหมอะไปก่อนได้ไหมไปได้ไหมยังไงนี่เก็บให้หมดจะเก็บให้หมดเดี๋ยวก่อนดูสีกระสุนนี่มาจากไหนวะนี่เหรอโอเคอันนี้เฮมเพื่อนเราบุกเข้าไปหนูรถเสียกระเทือไปต่อครับผมเดี๋ยวก่อนมีสูงอ่ะมาพร้อมอยู่Soap, over here. We should just beat it out of him, sir. Not yet. So we've got company. โอ้ยเดี๋ยวรู้อยู่นี่ระเบิดข้างหลังชิบหายแล้วระเบิดกูว่าแล้วแล้วนั่นไงแม่งติดเอาไหมเอาไหมครับผมเอาไหมเมื่อกี้โอเคแล้วก็เล่นได้กูมีกี่ลูกเนี่ยมี9ลูกครับผมนี่ระเบิดโคตรแรงเลยครับโอ้แรงจริงถ้าโดนนะเห็นอยู่นะนั่นน่ะเห็นอยู่ฮะนี่เหรอโอ้ไม่โดนไหมมันไม่ต้องหลบอย่างนี้เฮ้ยเอานี่ปาระเบิดมาไปเดี๋ยวโดนแน่เดี๋ยวกระเด็นเลยโอเคครับหมดแล้วครับชิบหายละไงอีกสวยอยู่สวยเฮ้ยไหนวะนี่ยังไม่ตายผมว่าอีกคนนี่เยี่ยมsupport them from the cliffs. Huh? What about our informant? He's running out. Support, sniper, ได้ The further my men can get into this village, the closer we will be to securing your position. โอ้ย ไม่ต้องNow we are making progress. วางตก Follow me to the power station. นี่หิมรัสเซียหิมเพื่อนจะหนีไปไหนฮะเอ้ยหนีเอ้าไม่หายหมดวะเนี่ยแม่งหิมกูอีกอะเดี๋ยวนี่ไปด้วยหิมกันหนีไม่ได้เว้ย has already begun. With a little bit more of your sniper support, we are sure to be sniper support.Captain Price. Enough sniping.
Where is the informant? Что ты делаешь? А лайя. Что с ума сошёл? А лайя. The house of the northeast end of the village. Well, that wasn't so hard, was it? Now go and sit in the corner. Yeah, we were. Yeah, we were. Before anything happens to the informant. Let's go. Ma. Bye. Long, long, long. เออมาเลยมาเลยนายวิชาญเลยครับนี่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 เห็นละเออเพื่อนเพื่อนเพื่อนมีเพื่อนมีเพื่อนมีเพื่อนเดิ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 นระวังระวังระวังเจอเจอเจอข้างในข้างในย่ำระเบิดกระเบิดไม่ออกเบิดไม่สู้เพื่อนเฮ้เฮ้เดินเดินอย่างกับกูเห็นแม่งแสงมืดขนาดนี้วิ่งไปไหนวิ่งไปไหนฮะฮะฮะหรอหรอเข้าไปใกล้อยู่นี้เข้าได้อื้อเดี๋ยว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 โอเคเอาล้อหายยิงเลยยิงบอลเลยยิงบอลโอเคเข้าไปได้ไงฮะไปได้ไหมโอเคตีตีไปไปโอเคเข้ามาไหมเข้ามาไหมโอ้ยย้อนเอาหายไปเหรอวะเอาหายกูเอาระเบิดกูไปยิงเลยกูเอาระเบิดกูไปเลยครับอืออีกลูกเพื่อความมั่นใจเดี๋ยวเดี๋ยวโอ้โหข้างนอกเดินเดินเดินโอ้ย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 มาเหรอฮะฮะหลงเฮ้ยเฮ้ยเทียนเทียนไปไปไปหลงเลเซอร์ฮะเลเซอร์โอ้ยโอ้ยโอ้ยโอเคเพื่อนเราเก็บไว้แล้วเพื่อนเราเก็บไว้แล้วโอ้ยเพื่อนมีเพื่อนมีเพื่อนไปไปไปเตรียมพี่เตรียมไปสิโอ้โหแม่งมีวาสุก้าด้วยเรื่องของใหญ่เนี่ยฮะเอาเลยเอาเลยจงพร้อมระวังเว้ยระวังเว้ย Victor Электричество погасло โอ้โหมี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 เปิดแม่งเลยครับสวนอะไรครับเปิดเอ้าอื้อเก็บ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 ชูกันนะชูกันนะชูกันนะเอ้ากูจะตบมันขบวนเหรอขบวนเหรอเหมือนมีเสียงคนที่กำลังกลัวไปมั้งครับเห็นกูไหมอ่ะเห็นกูไหมฮะฮะเห็นกูไหมเอ้ากายเฉยจับจับกันเลยกับกระเพื่อกระเพื่อหืมเดี๋ยวเดี๋ยวเดี๋ยวเอ้าเรียบร้อยเหรอเอ้าแล้วไอ้พวกของกลางไลน์มันไม่มีอย่างนี้ผมไงวิชาครับมันมองไม่เห็นเออโอ้ยโอ้ยโอ้ยตกใจเลยตกใจเลยโอ้โหจอดไม่ได้เลยครับโอ้ยเอ๊ะนี่โคไลโอ้ยเฮ้ยสตูวีฮัดดิบเจสตูวีเจ็ดวิสกาพี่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 ไม่ต้องกลัวนิโคลัย are you alright can you walk เป็นจังไดห้องนี้โคไล still fine thank you for getting me out of here.โอเคเรามาช่วยเขาเอง Big Bird this is Bravo 6 we have the package meet us at LZ 1 over Bravo 6 this is Big Bird we're on our way now let's go กระสุนเหลือเท่าไหร่โอเคเยอะอยู่ครับไปนายวิชาญใช้แล้วครับผมมามามา
ไปด้วยไปด้วยไปด้วยเตอร์มาแล้วว่าคอปเตอร์มาแล้วว่าไปไปไปพี่พี่โอเคฮึมาเข้ามามาโอเคโอ้โหอ้าวเดี๋ยวๆๆๆใจเย็นใจเย็นๆเจนใจเย็นนะฮะมันเวลามันกินมามากพอแล้วเนาะโอเคเดี๋ยวยังไงก็พอตรงนี้ก่อนนะครับโอเคผมเดี๋ยวยังไงก็สวัสดีขอจมเพียงนี้ก่อนผมไปเจอใหม่พาร์ทหน้าผมมั้ยโอเคขอรีบชมผมไปครับไปแล้วครับ